자, 지금 83세의 김영현 님이 80세 예, 저희 사무실에 오셨는데 너무나 치유의 그 과정과 그 사례가 많은 분들께 도움이 되는 것 같아서 제가 잠시 인터뷰를 한번 영상으로 담아 보겠습니다. 자, 그동안에 어떤 아픔이 계셨는데 또 어떻게 맨발로 걸으셨고 그거 아픈 좀 데는 제가 여기 기회가 수술을 하는데 기회가 소리가 엄청 났어요. 이명이네요. 야, 이명인데 예. 뭐 댐프 지나가서 열어가지고 그냥 밤에 그냥 잠을 못 잤거든. 근데 지금은 소리가 굉장히 좋아졌어요. 아, 나 소리. 사실 조금 나는데 이 정도면 저 앞으로 더 호름 날 것 같아요. 아이고, 지금 네. 맨발로 걸으신 지 얼마나 되셨다고요? 그런 데는 지금 한 50일 됐어요. 50일 정도 되셨는데 그 이명증이 막 엄청나게 심하셨는데 네. 지금은 모기 소리 같이 작게 이제 들린다 이거죠. 그러니까 그거는 과거에 그 이명증을 10이라고 그러면은 지금 한 1이나 뭐 2 요 정도로 내려온 거네요. 그렇죠. 그렇게 내려오신 거고요. 그러니까 이명은 거의 나셨다 네, 이렇게 이명은 볼 수 많이 있고. 좋아지고. 그다음에 또 다른 게 어떤 게 좋아요? 딴 데는 이 가래가 있어서 기침을 많이 하는데 요새 기침이 안 나와. 아. 기침이 안 나와요. 기침을 굉장히 했거든요, 내가 하루에. 그래서 기침이 안 나고. 하나도 안 나오시네. 집사람이 어떻게 기침을 우리가 안 하냐고 그래요. 그 기침은 얼마나 오랫동안 하셨어요? 한 2년 됐는데 지금 기침이 안 나오더라고요, 일절. 아까 그 이명증은 얼마나 오랫동안 이명증이 있었어요? 네. 이 귀가 소리 아, 넣는다는 기 거 나는 거는 한 2년 됐는데. 그것도 한 2년. 그러니까 네, 2년 네, 전부터 이명증도 오시고 기침도 나고 가래도 나고 막 이랬는데 보세요. 그런 게 지금 여기 정말 저기 또 심장이 나빠가지고 방광이 나빠가지고 오줌을 못 넣었어요. 신장이 나빠져 가지고 네, 오줌이. 근데 지금은 오줌도 정상적으로 놓아요. 그럼 약간 그, 좀 불편해도 지금은 많이 좋아졌어요. 그 신장 그거는 저 혹시 병원에 가 보셨어요? 병원에 갔더니 뭐 이거 약 먹어야 된다는데 내가 그냥 먹으면서 이제 이걸 고르니까 좋아지니까 이제 그 약을 아직 먹긴 먹는데 끊어야지. 이제. 네. 그 신장이 안 좋아진 건 얼마나 그 신장한테 언제 한 1년 넘었죠. 그것도 한 1년 정도 되시고 그러니까 최근에 이제 여러 가지 네, 안 최근에 좋아진 그거 상태에서 좋아지더라고요. 네, 그거. 맨발로 걸으시면서 이제 네. 많이 좋아지신 그런 상황이네요. 그러니까 지금 신장 안 좋아지고 소변이 잘 안 나왔는데 네. 지금 맨발로 걸으신 이후에 소변이 잘 소변이 나오신다. 잘 나오고 이제 좀 좋아졌죠. 어. 그리고 또 이제 변비가 지금 수술하고 나서 변비가 있어가지고 일주일에 한 번 봤거든요. 열흘까지 못 나가지고 거기서 간장을 시켰는데 지금은 딱 정상인데 이틀 한 번 쓸 거예요. 변비가. 근데 수술을 어떤 수술을 하셨어요? 수술은 저 허리 수술했는데 이렇게 변비가 생기더라고. 허리에 척추관 협착증 뭐 이런 것 허리 때문에 수술, 무릎 수술을 했거든요. 허리 수술, 무릎 수술 언제 하셨어요? 그? 허리는 2년 됐고 무릎은 한 6개월. 야, 그러니까 이제 2년 정도 전에 여러 가지 증세들이 막 생기셨구나. 예. 근데 그 이명증이 혹시 그러면은 허리 수술, 무릎 수술하고 난 다음에 생긴 거 아닌가? 아니요, 허리 수술하고 나서 생겼어요. 허리 수술하고 난 다음에 그런 게 바로 생겼어요. 생겼어요, 2년 전에. 그때 내가 막 혈압이 높아가지고 막 그냥 죽는다라고 병원에 가고. 가면서 혈압은 또 엠비람 실려가가지고 그때 소리가 그냥 막 땡고 그때는 말할 것도 없어요, 그냥. 근데 왔는데 계속 나는데 이제 참 지금 아주 간다다시피 하는 거지. 혈압은 또 얼마까지 올라가셨어요? 혈압은 그때 250까지 올라갔었는데 250. 지금은 이제 120, 110 이렇게 나가는데 아직 끊지를 못하고. 그러니까 저 혈압은 지금 그 당시에 250 됐을 때도 혈압약을 드셔도 그 혈압이 안 내려갔었죠. 안 내려갔는데 네, 지금 그래도 맨발로 걸은 이후에 교수가 이제 잘 잡아갖고. 이제 100에서 110, 120까지 내려왔단 말씀이시죠. 네. 그러면 그 혈압이 안 좋아지신 건 언제부터 안 좋아지셨어요? 혈압도 안 좋아진 데가 허리 수술하고 쓰러져가지고. 그러니까 2년 전에 다 지금 그런 증상들이 생겼네요. 예. 그래도 그거 좀 꺼보시죠. 예. 이거 상관없이. 자, 그런데 지금 굉장히 흥미로운 상황이 지금 그 증언을 해주셨는데, 그러니까 2년 전에 허리 수술, 무릎 수술 하신 이후에 예. 이명증도 생기고, 예. 그 다음에 이 기침도 하시게 되고, 그 다음에 혈압도 올라가시고, 그렇죠. 그게 동시에 다 생긴 거네요, 그러니까. 그냥 그때는 동시에 다 생겼어요. 그냥 발이 이 발짓 도대면 또 발이 엄청 저려요. 말할 것도 발이 그냥
살이 망쳐 때리면 되는데 아픈 것은 저리는 못 참아요. 발이 또 24시간. 저렸다. 그것도 그것도 병원에 갔더니 약이 없대. 죽을 때까지 가져가야지. 근데 어. 지금 덜 저려요. 많이 덜 저려요. 지금 맨발로 걸으시니까 이제 네. 그 저린 현상도 많이 없어지고. 근데 처음에 열을 걸으니까 아주 좋아졌는데 백신을 맞았어요. 저 집사람이 저 코로나 한다고 내가 감염하려고 백신을 4차를 맞았는데 그냥 저리더라고 또. 근데 지금 저 백신 맞은 한 달이 되어가니까 이제 또 나아지네. 이제 괜찮아지시고. 네, 나 주사 못 맞았어. 자, 하루에 맨발은 얼마나 하세요? 맨발로 그렇게 한 50일 하시죠. 아니, 그러니까 하루에 몇 시간 정도 하시나요? 하루에 보통 나는 3시간 정도. 3시간 정도 맨발 하시고. 네. 그러니까 맨발 하시면서 네. 결정적으로 지금 모든 증상들이 다 지금 정상으로 좋아지지, 하나씩 다 하나씩. 지금 좋아지고 있다. 네, 조금씩. 자, 그리고 그러면 한 가지만 더 질문할게요. 2년 전에 지금 이런 모든 현상들이 동시에 왔는데 네. 그 중에 제일 먼저 네. 왜 그게 생겼는지 혹시 기억나시는 게 있으세요? 왜 그게 생겼는지 2년 전에. 이게 그냥 내가 생각했던 허리 수술하고 모든 이게 저기 기능이 약해지니까 이제 다 생기는 거라고 생기더라고. 허리 수술하고, 네, 허리 수술하고 몸의 내가 기능이 약해 저려가지고 저려지고. 못 살았다가 죽었다고 이제 막 정말 이 4시간 저리니까 막 사람이 미쳤어요. 그리고 시대에서 받아가 소리들하고 막 저기하고 그냥 막 그러더라고. 그러니까 지금 이제 허리 수술로 인한 스트레스로 네. 이명증이 생기고 혈압도 올라가고 이제 막 이런 상황이 생겼네요. 그냥 한 번에 다 와서 그러지. 자, 하여튼 지금 오늘 우리 83세 김영현 어른의 이 증언은 굉장히 중요한 증언입니다. 그러니까 물론 꼭 이제 수술해야 될 경우에는 어쩔 수가 없는데 자칫 그 수술의 후유증들이 이렇게 여러 가지가 생기고 그것이 스트레스로 인해 가지고 네, 그렇죠. 막 이명증에 뭐 혈압까지 막 그런 이제 상황들이 생기는 거죠. 아니 뭐 땡코 지나가는 소리 뭐 이유도 아니니까 뭐 못 살지요. 땡코 지나가고 그냥 그러니까 그냥 못 살아요. 할 수 없어요. 자, 그래서 그러니까 이제 큰 돌덩이는 그냥 막 바깥에 나가 그냥 차하고 쏠리면 소리가 좀 줄어들으니까 그냥 허리가 아파도 막 그냥. 자, 그러면 50일 전에 맨발 걷기는 어떻게 하시게 됐어요? 그런 어떤 여자가 유방암 수술하는데 내가 가서 앉았으니까 할아버지 왜 그러냐고 그랬더니 얘기했더니 이걸 고르면 난다고 그 아줌마가 얘기하더라고. 동네 저 부인께서. 네, 어떤 아주머니가. 어. 그래서 그 아주머니 이렇게 앉았으니까 물을 갖다 바닥에 버리면서 걸어가는데 이 핸드폰을 이걸 딱 쳐두라고 이걸 쳐두던데 보니까 선생님 나가고 그러는데 딱 이게 걸으면은 염증이 없어지고 피가 맑아진다 했는데 봐서 거기에 호감이 딱 가더라고. 그 두 가지면 더 이상 바랄 게 없잖아요. 피가 그렇죠. 맑아지고 끈적끈적한 게. 또 염증이 없어지면 병이 나는 거지 뭐 딴거 뭐 있어요. 그래 그 두 가지를 딱 듣고선 걸어야 되겠다. 그러니까 한 일주일 거리니까 대학 왔어. 몸이 좀 나아지고 기분도 좋아지고 뭐 그러더라고. 소리는 오늘 안 줄었는데 갑자기 기분이 좋아져. 내가 사는 길이 좀 나왔구나. 그렇게 되더라고요. 그래서 저 걷게 된 거죠. 아이고, 하여튼 맨발 걷기가 우리 저 김영현 선생님한테 은인이네. 아유, 맨날 뭐 이거 한두 가지 내가 설명을 많이 하거든요. 할머니들한테 하는데 이건 사실라서 나는 이 병을 고칠래야 고칠 길이 없어요. 한두 가지에 뭐 고치지 10가지가 넘는데. 그래서 지금은 하나가 또 잇몸도 단단해졌어요. 잇몸도 좋아졌다. 잇몸도 쉽지도 못했는데 지금 잇몸도 단단해졌어 이게. 잇몸이 단단해졌어요 이게. 진작 맨발 걸으셨으면 이빨 안 빠지실 텐데. 그러니까 진짜 그걸 몰랐어요. 아이고. 이제 앞으로 혹시 저 이빨까지 나는지 한번 좀 두고 보죠. 뭐. 네. 아니 우리 집 앞에 있는 사람이 같은 교원인데도 내가 지난번에 많이 좋아했어요. 어떻게 좋아졌어요? 내가 또 좋아져. 여기가 지금 덜 달아오더라고. 그럼 맨발로 걸었어요. 그랬거든요. 자기 2년 전에 알고 맨발로 걸었다네. 근데 그걸 왜 나한테 얘기를 안 해줘? 2년 전에. 근데 이거 좀 않잖아. 그렇게 나빠요. 한 교원이라도. 나는 참 맹글어가지고 노인들 보면 걸으라고. 돈 안 들이고 병 나는 거 이렇게 걸으라고. 그러니까 이제 할머니들이 많이 걷는데 걸으면 사람 알거든. 그러니까 지금 저 맨발을 걸으시는 데가 어디시라고요? 네? 어디서 걸으신다고? 우리 집 앞에 그 어린이 놀이터가 있는데 그 뒤로 풀이 있고 그런 걸 내가 참 뽑고 풀 다 뽑고 네, 전부 다 뽑고 정리하고 나무 자르고 이렇게 해서 걸어서 맹글었어요. 어떤 사람이 말을 하더라고. 고청이 가서 고청자가 신고하라고. 난 상관없어. 뭐
구순당이 이걸 해주지 못할 망정 왜 이걸 처방 놓겠냐. 그리고 내가 거기서 한 40년 살아가지고 누가 나한테 타치를 할 사람이 없지. 동네 사람들. 그러니까 아파트에 지금 관악구에 사신다고 그랬죠? 예, 예. 관악구에 아파트 놀이터를 맞지요. 그 뒤에 이제 풀 있는데 이런 걸 다 뽑고 거기를 지금 걸으신 거죠 매일. 그러니까 우리가 꼭 산에 안 가더라도 우리 집 주변에 아파트 저 놀이터 이런 데도 맨발로 걸으시면 이렇게 치유가 일어난다 하는 또 다른 그 메시지를 주신 거고요. 물론 그 아파트 놀이터 밑에 지하 주차장이 있거나 그러지는 않죠. 오래된 아파트시죠? 거기는 우리는 아파트가 아니고 단독주택이 주택가 옆에 붙어 계시고. 네, 자, 하여튼 오늘 너무나 중요한 저 증언을 해주셨습니다. 이 증언을 통해서 천안 조카들하고 뭐 인천에 뭐 저기 아들 참 전화해가지고 전부 다 맨발로 걸으라고. 다 그러고 난리 나서. 그 아파트는 지금 몇 사람이나 걸으세요? 아파트는 우리 동네에는 없어요. 전에 아까 5, 60명이 산에 가서 없고 어. 산에 가고 황토기 좋아요 햇볕에. 오케이. 예. 거기서 걷고 또 강감창 장군이라고 저 낙성대 있어요. 예. 거기서는 걷고 거기도 또 걷고. 우리 그 노인장 내가 맹들어오는데 거기서 걷고. 내가 보면은 뭐 엄청날 것 같아요. 오케이. 예. 아이고 아주 대단한 일을 하십니다. 네. 하여튼 축하드립니다. 아니 내가 뭐 돈 버는 건데 난 돈은 필요 없고 할머니 내가 고생해 봐서 할머니도 좀 안 아프게 살다 들어가시라고. 예. 그러거든요. 아이고 훌륭하십니다. 그래. 그래. 동네에서도 다 알아요. 나를 다 좋아하고 내가 돈 얼마냐고 한다고 다 알아요. 동네에서도. 그래요. 아이고 감사합니다. 완전히 맨발의 이 전도사가 되셨습니다. 네. 감사합니다. 네. 예. 아니, 내가 고맙죠. 나니까. 예.